대박. Hi. Order something to drink? Can I get a cold brew? Oh, you want milk this time? Yeah. Thank you. Sandwich and the brisket. 커피 맛있을 것 같지 않아? One egg, and then I'm gonna come back and grab the rest. Can we get another? Yeah, I got you. 아, 맛있겠다. The avocado and egg. 엄청 와, 많아. 미쳤다. 진짜 맛있어. 오, 맛있어? 땡큐. Thank you. 와, 오, 장난 아니다. 엄청 무슨 전 아니야, 전? 와. 얹어줄게. 고기도. 허니버터. 그거 먹어봐. 미쳤다. 진짜 최근에 먹은 거 중에 제일 맛있는 거 같은데? 나 이거 잼 해줘. 네? 너무 맛있는데? 잼이 미쳤는데? 영화 되게 이 브랜딩이 귀엽긴 하네. 괜찮은데? 너무 예쁘다. 컴팩트해서 좋네. With 42. When it lights up, you can go ahead and insert. 벌써 귀엽다. 그니까. 그거 잘 쓸 것 같지? 잘쓸것 밥 같아. 먹을 때도 잘 쓰고. 하나 더 할까? 두 개는 있어야지. 이거 귀여워. 그래, 그거 하자 그러면. 이거 하나? 야? 잘 어울려. 얘는? 그래 괜찮은데? 이렇게? 뭔가? 이 모양이 귀엽긴 한데. 얘가? 그러네, 손잡이가 예쁘네. 그치?
No, it's alright. Yep, how are you? 오, 간단하네. 그러네. 오. 오, 되게 귀여워. 소프트해. 우와, 짱 신기해. 예쁘다. 꽤 환한데? 와. 잘 먹겠습니다. 아, 그지 같다. 진짜 맛있겠다. 미쳤는데? 와이. 오늘은 머랭부터. 진짜 맛있어. 그래? 걔가 더 맛있어? 응, 오늘 내가 더 맛있어. 얘가 더 상큼하네. 응. 오.
와, 오. 신기하다. 엑스트라가 있네 이렇게. 꺼내자 일단. 그래. 범벌로니. 그거 먹고 싶어. 우리 그러면 이거 두 개랑 이런 걸 좀 할까? 아, 근데 진짜 맛있겠다. 우와, 대박. 와, 맛있겠다. 와우. 와우. 치즈가. 녹아. 계란이 막 없어서. 땡큐. 엄청 묵직해. 그래? 열어볼까? 그래. 와우. 대박. 대박. 진짜 맛있겠다. 어. 진짜 귀엽다. 그치. 와, 이거 너무 마음에 드는데? 이거 너무 괜찮다. 그치? 맞아. 가격이 없네? 이게 빈티지 같은데?